你好，中海油25年中期業績，我持有中海油遠超10年，帶嚟豐厚嘅回報。基本上，佢屬於大型嘅資源股中嘅頂級。最重要係升到而家，估值仍然係好合理，吞得落。估計長年期嘅年複合回報率達到高雙位數。25年中期受到油價下跌影響，即使產量增加，有少量抵消影響，但盈利仍然見到低雙位數嘅跌幅。近年嚟，公司嘅派息有明顯嘅增強，大致跟隨大型國企嘅派息策略，目的明顯係支撐中國政府嘅財政。但相信今年嘅派息會略減。雖然大部分投資者都喜歡投資科技股，但我仍然堅持傳統股份嘅重要性。我仍會喺增長同埋穩健中找尋平衡。巴郡亦持有金融、資源、消費為核心，一個組合能夠長遠發展，能夠抵禦產業波動非常重要。衝得太快，我怕會車毀人亡。